ผัวเมียที่แต่งงานกันมาหลายปี อยู่นำกันได้หลายปีแล้วหั้นนะ แล้วบ่มีกิจกรรมนำกันเนาะ บ่ได้นอนนำกัน หรือว่าบ่ได้เฮ็ดเวียกบ้านหั้นนะ แม่เฮือนหลายๆ คนก็ถามว่า การที่เขาบ่เฮ็ดเวียกบ้าน ที่เขาบ่แอ้มเฮานี่นะ มันหมายความว่าเขามีคนอื่นบ่นะ สิบอกให้เด้อว่า ผัวเมียถ้าอยู่นำกันหลายๆ หรือก็อยู่นำกันหลายๆ ปีแล้วเนาะ มันคือเป็นเรื่องปกติเด้อ ที่ว่าบ่ได้มีกิจกรรม มันบ่มีเฉพาะแต่คู่คนที่ถามดอกที่ว่าบ่มีกิจกรรม คนอื่นๆ ก็คือกันเนาะ ถ้าคู่ผัวเมียใดที่อยู่นำกันเรื่อยๆ นะ มันก็จะเฮ็ดให้ส่งผลเฮ็ดให้เรื่องเซ็กซ์นั่นนะเป็นเรื่องปกติ เป็นเรื่องที่บ่ตื่นเต้น เพราะว่ายกขาก็ยกขาท่าเก่า เฮ็ดท่าเก่านะ มันก็เลยเป็นเรื่องที่ว่าเฮ็ดยามใดก็ได้นะ ซึ่งมันบ่เฮ็ดให้ฟ้าว บ่ให้ฟังอิหยังเนาะ มันก็เลยเฮ็ดให้บ่มีความตื่นเต้นในเรื่องของเซ็กซ์เลยนะ คิดว่ามื้อนี้จะเฮ็ดก็คิดว่า เออ อย่าแหละ มื้ออื่นค่อยเฮ็ดก็ได้ มื้อฮือค่อยเฮ็ดก็ได้ หยังซี้นะ มันก็เลยเฮ็ดให้วันเวลามันผ่านไปเนาะ มันบ่คือกันกับคู่ผัวเมียที่ว่าโดนๆ เจอกันเทื่อหนึ่งเนาะ เดือนหนึ่งเทื่อหนึ่งบ่ หรือว่าอาทิตย์หนึ่งเทื่อหนึ่งซี้นะ มันจะเฮ็ดให้คู่นั้นหามันมีความตื่นเต้นเนาะ มันมีความตื่นเต้น เฮ็ดให้มีความตื่นเต้นและคือเฮ็ดให้มีความตื่นเต้นและคงความบ่าวความสาวอยู่ตลอดเนาะ ฉะนั้นคู่ผัวเมียใดที่ว่าอยู่นำกันโดนๆ แล้วเนาะ รู้สึกว่าผู้ชายบ่ค่อยมีกิจกรรมนำหั้นนะ ก็เลยถามว่าย้านเขาไปมีคนอื่นนะ ให้เฮาทำใจแล้วว่า การที่คู่ผัวเมียอยู่นำกันนั่นนะ มันบ่แม่นย้อนเรื่องเซ็กซ์เด้อ แต่ว่ามันย้อนเรื่องหน้าที่การงาน ย้อนเรื่องลูกเรื่องเต้า เฮาอะเคยมีสัญลักษณ์เกี่ยวกับในเรื่องของความฮัก เช่นลูกหรือว่าทรัพย์สิน บางคนก็เฮ็ดธุรกิจร่วมกันเนาะ มันก็เลยอยู่เพื่อตัวนี้ซื่อๆ เนาะ มันบ่ได้หมายความว่าเฮาจะอยู่เพื่อเรื่องเซ็กซ์ และที่สำคัญผัวเมียอยู่นำกันโดนๆ นี่นะ มันก็คือฮักกันคือเอื้อยอ้ายน้องเฮานี่แหละเนาะ ฉะนั้นเฮาอย่าสู่ไปคิดเรื่องเซ็กซ์มาไว้เป็นที่หนึ่ง เฮาต้องเอาความฮักความแพงนั่นน่ะมาไว้เป็นที่หนึ่ง และส่วนการที่ว่า ถ้าว่ามื้อใดที่ผู้ชายเขาไปมีใหม่แท้ๆ เนาะ เขาไปเจออีนอกคักแท้ๆ เนี่ย มันไปแท้ๆ เนี่ยนะ เฮาควรเฮ็ดแนวใด ให้เฮาเข้าใจว่าการที่เฮาร่วมสุขร่วมทุกข์ร่วมดิบมานำกันนี่นะ เฮาก็ร่วมมาหลายแล้วนะ ชีวิตเฮาก็มีหลายอย่างแล้วเนาะ ถ้าเขาสิไปก็ให้เขาไปโลดเนาะ ให้เขาไปโลด ถ้าเฮาคิดเนาะ ในหัวของเฮา ถ้าว่าความดีของมันน่ะยังมีหลายอยู่ ให้เฮาอะหลับตาเบิ่งหนึ่ง เฮ็ดคือบ่ฮู้แล้วก็ทนไป แต่ถ้าว่าเฮาคิดว่าเฮาทนบ่ได้เนาะ ความดีของมันมีหลายบ่พอซี้นะ มันก็ปะหัวมันไป เฮาอยู่ผู้เดียวนะมันสบายใจกว่า เฮ็ดอิหยังก็แล้วแต่ เฮ็ดให้เฮาเบาๆ เฮ็ดให้เฮามีความรู้สึกว่าเฮาสบายใจเนาะ ปัญหานี่นะ ถ้าว่าเฮาบ่เอามาใส่ตัว มันก็บ่ได้เป็นปัญหาของเฮา มันเป็นปัญหาของคนอื่น เวลาเขาไปมีผู้สาว เขาไปหลิ้นสาวทางนอกนะ มันบ่เป็นปัญหาของเฮา มันเป็นปัญหาของมันกับของแฟนใหม่มันพุ้นเนาะ ฉะนั้นเฮาอย่าสู่ไปเอามาใส่หัว อันใดที่เฮาคิดว่าเฮาตัดได้ เฮาตัดเลย ถ้าเฮาคิดว่าเฮาตัดบ่ได้ เฮาก็เอาไว้มันเฉยๆ บ่ต้องเอามาใส่หัวเฮาเนาะ ฉะนั้นเรื่องที่ว่าผู้ชายบ่เอากับเฮานั่นนะ มันเป็นเรื่องปกติเด้อ ถ้าคู่ผัวเมียใดที่ว่าอยู่นำกันเรื่อยๆ เนาะ บ่ได้ห่างกันเนาะ ผัวบ่ได้ไปเฮ็ดเวียกบ่อนอื่น เมียบ่ได้ไปเฮ็ดเวียกบ่อนอื่น นั่นเป็นเรื่องปกติเด้อ ที่ว่าเขาบ่มีกิจกรรมนำเฮาเนาะ มันบ่มีแต่คู่เฮา คู่ใดก็เป็นคือกันหมด เจ้าไปถามโลดเนาะ มันบ่มีว่าสิมีทุกคืน มันเป็นไปบ่ได้เนาะ มันก็จะต้องโดนๆ กะเทื่อหนึ่ง บางทีก็โดนๆ ก็บ่มีเลยก็มีหยังซี้นะ ฉะนั้นให้เฮาอะบ่ต้องน้อยอกน้อยใจเนาะ ให้เฮาทำใจไว้โลด ว่าหยังก็แล้วแต่ ถ้าเฮ็ดเรื่อยๆ มันก็เบื่อเนาะ ถ้าเฮ็ดเรื่อยๆ มันก็เบื่อ มันก็คือกันกับเฮากินข้าว อาหารเมนูเก่า เฮาก็ยังรู้จักเบื่อเนาะ ฉะนั้นมันก็ต้องเปลี่ยนรสชาติ การที่เปลี่ยนรสชาติเนี่ยบ่หมายความว่าเฮาต้องไปเปลี่ยนคนอื่น เฮาต้องไปเปลี่ยนคู่นอน บ่แม่น แต่เฮาจะต้องเปลี่ยนบรรยากาศ เช่น สถานที่นอนบ่ หรือว่าไปเลาะไปเที่ยวแหน่เนาะ บ่ต้องนอนแต่อยู่บ่อนเก่าเนาะ บ่อนเก่าก็เตียงเก่า ท่าเก่าเนาะ ไปเปลี่ยนไปโซฟาได้ เปลี่ยนไปห้องน้ำได้ อิหยังซี้นะ เพราะมันจะได้มีความตื่นเต้นหลายขึ้น